ผู้นำ ผู้เป็นพระสงฆ์องค์เจ้า ผู้นำจริงๆ แม่นไปสร้างวัดนะ แม่นให้สร้างแบบอิสระก็สร้าง สร้างไปเถอะ แต่ว่าถ้าบ่แน่จริง ไปบ่รอดเด้ พัง เพราะว่าหยัง ความบริสุทธิ์มันอยู่ใน มันสิออกมาจากทางปากกับแสดงออกทางกายแม่นบ่ล่ะ มันต้องเป็นออกจากข้างใน ตัวใจพี้ เฮาบ่เห็นได้ตัวใจ แต่ว่าเฮาก็เบิ่งรูปธรรมประกอบเอาตั๊ว แม่นบ่ล่ะ มีแต่ประกาศเรี่ยไร มีตั้งแต่ว่าสิสร้างนั่นสร้างนี่ แต่ว่าความสร้างก็บ่มี ประโยชน์ต่อสัตว์โลกก็บ่มี มีแต่ปาก เข้าใจบ่ล่ะ จึงบอกว่าความดีนั่นน่ะ อยู่ที่ใจก็จริง เฮาว่าความดีอยู่ที่ตา ความดีอยู่ที่ตา ความดีอยู่ที่ปาก ความดีอยู่ที่หู ความดีอยู่ที่ร่างกายเฮานี่แหละ แม่นบ่ อยู่ที่ตาคือเห็นได้ โอ้ เพิ่นเฮ็ดนำคนดีเนาะ เพิ่นสร้างนั่นนี่ ปลูกต้นหมากต้นไม้ อยู่ที่ตาเนาะ เป็นรูปธรรม ความดีอยู่ที่หู มาให้ยินเพิ่นเว้าความนั้นความนี้แล้ว เพิ่นเว้าจริงกระทำจริงนะ ความดีอยู่ที่ปาก คือหยัง กินได้ มีข้าวน้ำซ้ำปลา มีอาหงอาหาร แบ่งปันให้กันกินได้ แม่นบ่ล่ะ อยู่ที่ลิ้นนี่ละ ความดีนอนได้ อยู่ที่กาย นอนก็ได้ ห่มผ้าก็ได้ เปิดพัดลมก็ได้เนาะ นี่ต่างหาก แต่อยู่ที่ใจมันบ่เห็นดอก แต่ว่าทุกอย่างมันก็ออกมาจากใจ ที่นี่เนี่ย ผู้เว้าดีๆ แต่ว่าบ่มีรูปธรรมวัตถุมาเป็นเครื่องประกอบ มันสิเอาหยังมาดีซะ แม่นบ่ล่ะ จั่งซั้นแหละ เพิ่นจึงบอกว่าอย่าเชื่ออิหยังง่ายๆ เด้อ ให้ไปเบิ่ง ให้ไปเห็น ให้ไปจับต้องลูบคลำให้ได้ พระพุทธเจ้าบอกว่าอย่าเชื่อเพราะการได้ยินได้ฟังสืบต่อกันมา เฮาก็ไปพิสูจน์ตัว เขาคือซาลือแท้ว่าพระองค์นั้นดี พระองค์นี้เป็นจั่งซั้นจั่งซี้บ่ดี แม่นบ่ ไปเห็นแล้วมันคนละอย่างกันบัดนี้เนาะ ผู้ว่าบ่ดี แต่ว่าไปเห็น เอ้า เพิ่นคือเฮ็ดนำคนดีแท้ เห็นได้ กินได้ นอนได้ เนาะ นั่นซื่อมันสิว่าบ่ดี แต่ความจริงมันปรากฏอยู่นี่เนาะ ปรากฏอยู่ที่ลูบคลำได้ จับได้ กินได้จริงๆ นะ อันผู้ว่าดีแล้ว เอ้า คือบ่เห็นมีอิหยัง แม่นล่ะ จั่งซั้นแหละ ไปบ่รอด ถ้าภูมิจิตภูมิธรรมบ่สูงส่งจริงๆ ไปบ่รอดเด้ จั่งซั้นแหละ บวชมาหลายปีก็ซ่าง ก็อยู่วัดเก่าเขาซื่อๆ เนาะ สิสร้างเองบ่รอดดอก แหละ ลองปล่อยเขาสร้างเอาเองเบิ่งโลด โดยอิสระนั่น บ่ต้องไปมีกฎหมายหยังดอก หมายถึงว่า เอา ถ้าไปตามกฎหมายคือป่าไม้ก็ ป่าไม้ก็ไปขอเขาเฮ็ดไปตามนั้น เบิ่งดูมันสิไปรอดส่ำใด ถ้าภูมิจิตภูมิธรรมบ่สูงส่ง แม่นบ่ล่ะ บัดนี้สร้างชี้โฉนด บ่ต้องไปเกี่ยวกับป่าไม้ บ่ได้เกี่ยวกับนั่นนี่ ก็เบิ่งดูมันสิสร้างไปได้ส่ำใด เฮ็ดไปได้ส่ำใด เพราะว่าสร้างหยังวัตถุนั่นน่ะ มันบ่ได้ยากส่ำสร้างคนเด้ แม่นบ่ ศาสนานี่ ก็คือความรู้สึกนึกคิดของคนนี่เด้ ศาสนาคือใจคนเด้ สิรู้ดีรู้จริงรู้ปลอม ก็ออกจากใจคนที่ฝึกหัดศึกษาด้วยตนเองเด้ แม่นบ่ล่ะ ศาสนาก็อาศัยศาสนบุคคลนี่เด้ล่ะ เป็นผู้ นั่นล่ะ สร้างคนให้มันได้ก่อน แล้วทุกๆ อย่างสิมาจากคนเองเนาะ